승팡 깨는 것도 미안한데... 승팡 깨는 것도 미안한데... 대표로 제가 모셔도 됩니다. 수고 나발이고 그냥 앉으세요. 앉으세요. 숲팡 깨는 게 미안한데 슬그머니 갈 건데. 아유, 대단하십니까. 내가 술이 약해도 젊을 때도 잘 가야 되거든요. 아유, 딱 드시는 게 뭐예요? 그 정도 지금 드시면 술 덜컬벌컥 드시는데. 나도 알아요. 이제 입에도 못 되는 나이가 됐는데도 주책 없이 아직도 먹습니다. 자, 도망갑니다. 미안합니다. 네, 안 일어나겠습니다.